아마 올해 상반기 최고의 유행어가 되지 않을까 싶습니다. 언니 저만 나와서 마음에 안 들죠? 예, 이 얘기입니다. 가수 예원 씨가 글쎄 자숙을 할 줄 알았는데 침묵을 깨고 어제 방송에 등장했다고 합니다. 생방송은 아니고 녹화였다는데요. 이태임 씨, 예원 씨 이 욕설 논란을 심각하게 생각하는 분들은 이 거짓말의 당사자 예원 씨를 향해서 어라? 그냥 넘어가겠다는 심산인가라는 이런 반응까지 보이고 있다고 합니다. 김주환 기자. 네. 결국 복귀를 했어요. 근데 저 마음에 안 들죠 말고 또 다른 유행어가 있잖아요. 어떤 겁니까? 너 왜 반말이니? 잘하십니다. 예. 말씀하십시오. 이태임 그리고 예원 씨의 아마 팬 입장에서는 좀 안타까울 것 같습니다만 어쨌든 간에 이 막말 논쟁, 급기야는 그 욕설 논쟁까지 휩싸였던 두 사람 중에 한 명인 예원 씨가 주말에 인기 프로그램인 그 가상 결혼 생활을 담는 것이 있습니다. 우리 결혼했어요라는 프로그램인데요. MBC 방송 어제 오후에 이런 논란에도 불구하고 하차 논란까지도 있었는데요. 하차를 요구하는 네티즌들의 요구에도 불구하고 예. 전혀 편집이 되지 않고 아주 그 상당한 분량의 그런 어떤 그 출연을 했다. 그리고 여기서 또 그 급속하게 가까워지는 가상 결혼 프로그램이니까요. 남자 그 상대 역과 이렇게 또 애정 행각까지 벌이는 이런 모습이 방송을 타면서 네티즌들 사이에 이 논란이 뜨겁습니다. 지금 보면 뭐 네티즌들 반응 뭐 불같습니다. 무슨 커넥션이 있길래 이런 경우는 방송사상 처음이라느니 아까 보셨던 것처럼 예원 씨가 무슨 백이 있는 거 아니냐 이런 논란까지 있는데 그런데요. 예. 아이러니하게 시청률이 올라갔답니다. 얼마나 올라갔습니까? 방송가에서는 0.1% 중요하잖아요. 무려 0.9%포인트가 올라갔으니까 그 어떤 면에서는 노이즈 마케팅이라고 하죠. 논란의 중심이 되는 사람을 전면적으로 앞세웠을 때 시청자들이 좋아하건 말건 간에 관심이 높아지니까 어떻게 보면 방송가에서는 아주 교묘하게 이런 마케팅을 하는 게 아닌가 그런 생각도 해봤습니다. 그렇군요. 지금 방금 전에 이제 누리꾼들의 반응도 함께 보셨는데 김민희 기자 오래 기다렸습니다. 보면 어쨌든 이태임 씨는 지금 자숙 중인데 예원 씨는 출연하고 있는 거잖아요. 이태임 씨는 뭐 이거에 대해서 반응 이런 게 없습니까? 네, 사실 이태임 씨는 이제 그 논란이 됐던 프로그램 폐지에 앞서서 하차를 했고요. SBS에서 출연 중이던 드라마에서도 하차를 한 이후로 방금 말씀하셨던 것처럼 잠정적으로 활동을 중단한 상태입니다. 예. 지금 한 언론 매체를 통해서 밝혀지기로는 이태임 씨가 현재 고향에 내려가 있어서 부모님과 함께 지내고 있는데 예. 그렇기 때문에 사과문과 관련해서 이야기를 나누지는 못했다. 그렇지만 영상이 유출된 것에 대해서는 좀 유감이라는 뜻을 밝혔다고 합니다. 예. 지금 뭐 예원 씨만 이렇게 아무 일도 없다는 듯이 방송을 하고 있지만 이태임 씨는 당분간은 연예계 활동은 좀 휴식을 취하겠다는 입장이라고 밝혀왔습니다. 그럼 제가 궁금한 게 당사자들은 어쨌든 피해를 많이 봤단 말이에요. 지금 방송 출연해도 여론의 문매를 많이 받고 있는데 어쨌든 이 동영상이 유출된 건 그 방송사 측이고 방송사는 다시 그 예원 씨를 방송에 출연시키고 있고 그래서 이 방송사도 좀 문제가 있는 게 아닌가 싶은데 어떻게 보십니까? 네, 네티즌들이 의견이 뜨거운 게 바로 그 이유 때문입니다. 예. 사실은 이 논란이 있은 이후에 예원 씨나 뭐 이태임 씨 둘 중 당사자에게만 이렇게 비난의 화살이 쏠렸다가 이제 그 화살이 해당 방송국인 MBC에도 몰려가고 있습니다. 예. 이유는 해당 논란이 된 프로그램 자체가 MBC 그 측에서 촬영 현장에서 발생한 것이었고 또 그 내부 일이 밖으로 유출되면서 나간 거기 때문에 방송국도 당연히 책임이 있다. 프로그램을 기획하고 제작하는 MBC의 책임도 간과할 수 없는데 정말 이렇게까지 논란이 불거졌다면 출연해서 섭외한 출연자들을 뭐 보호를 한다거나 아니면 정확한 그 내부 상황을 가장 잘 알고 있는 만큼 MBC가 나서서 상황을 오해를 좀 풀었어야 하는데 예. 여러 가지 논란이 뭐 제기가 됐었잖아요. 욕을 어떻게 했다든지 뭐 소문도 계속 퍼지고 있는 맞습니다. 예. 이런 책임이 방송국에 있다는 지적이 나오고 있는 겁니다. 알겠습니다. 지금 뭐 다시 보면 시청자 의견들도 이번 예원 사건도 예원을 감싸고 돈다는 느낌을 받았는데 저만 그런 거에 등 확실히 이 사건에 몰입을 하다 보면 거짓말 논란, 언론 플레이를 했다는 의심을 받고 있는 예원 씨에 대한 비난의 수위는 상당히 높은 것 같습니다. 일단 이 MBC 방송사 측은 정면 돌파하기 위해서 어제 방송을 강행을 했는데 글쎄요. 시청자들은 어떻게 생각하고 민심은 어떻게 흐를지 한번 저희도 같이 지켜보도록 하겠습니다.